비가 쏟아지는 가을 저녁, 산골 마을의 낡은 초가집문 앞에서 두 젊은이가 무릎을 꿇었다. 그들의 눈물은 빗물과 섞여 흘러내리며 세상의 모든 차가운 시선이 그들을 짓누르는 듯했다. 할머니, 제발 우리를 일꾼으로 써주세요. 뭐든 하겠습니다. 그 목소리는 갈라진 대나무처럼 떨렸다. 민호와 지호, 22살 쌍둥이 형제는 서울의 번잡한 거리에서 태어났다. 그들은 서로의 반쪽, 서로의 숨결이었다. 어릴 적부터 그들은 달랐다. 다른 아이들이 공차기와 축구에 열중할 때 그들은 조용히 손을 잡고 강가에 앉아 별을 세었다. 학교 복도에서 속삭이는 소문, 저 쌍둥이들 이상해. 그 말들이 가슴에 박혔다. 하지만 그들의 사랑은 순수했다. 민호의 부드러운 미소가 지호의 상처를 어루만지고 지호의 강인한 어깨가 민호를 지켜주었다. 그들은 서로를 위해 숨쉬었다. 그러나 세상은 그 사랑을 용납하지 않았다. 부모님의 집, 그곳은 더 이상 안식처가 아니었다. 아버지의 손찌검, 어머니의 절규. 너희 때문에 집안 망신이야. 당장 나가. 그날 밤, 비바람 속에 쫓겨난 그들은 아무것도 없었다. 지갑 속 동전 몇 푼, 그리고 서로의 손. 서울의 거리는 그들을 삼켰다. 공원 벤치에서 밤을 지새우고 편의점에서 훔친 빵으로 배를 채웠다. 형, 우리가 왜 이렇게 살아야 해? 지호의 물음에 민호는 대답 대신 그의 손을 더 세게 쥐었다. 그들의 사랑은 불꽃처럼 타오르지만 세상의 바람에 꺼져가고 있었다. 마을로 향한 기차, 창밖으로 스치듯 지나가는 산맥. 그들은 인터넷에서 본 작은 광고를 기억했다. 일손 필요. 과부 혼자 사는 집, 그 광고는 희미한 희망의 불씨였다. 마을에 도착한 그들은 비에 젖은 몸으로 초가집 문을 두드렸다. 문이 열리자 그곳에 서 있는 할머니의 얼굴은 주름진 산처럼 험준했다. 김 할머니, 65살. 남편을 전쟁터에서 잃고 자식들은 도시로 떠나 홀로 남은 여인. 그녀의 눈은 세상의 고통을 다 본 듯 깊었다. 뭐 하러 왔어? 할머니의 목소리는 건조했다. 민호가 먼저 입을 열었다. 할머니, 저희 일할 사람입니다. 밭을, 집안일, 뭐든요. 먹을 것만 주시면. 지호가 고개를 끄덕이며 무릎을 꿇었다. 그들의 무릎이 진흙 바닥에 닿는 소리가 비 소리와 어우러졌다. 할머니는 그들을 물끄러미 보았다. 젊은 얼굴에 새겨진 절망, 서로를 쳐다보는 눈빛 속에 숨겨진 부드러움. 그녀의 마음속에 오래된 기억이 스멀스멀 피어올랐다. 젊었을 적, 남편과 도망쳐 이 마을에 정착했던 그 시절. 세상의 편견이 그들을 짓누르던 그때처럼. 할머니는 한숨을 쉬며 문을 열었다. 들어와. 비 맞지 말고 그 한마디가 그들의 구원이었다. 집안은 가난했지만 따뜻했다. 벽난로에 불을 피우고 따뜻한 된장국을 끓여주었다. 형제는 눈물을 훔치며 국을 들이켰다. 고맙습니다. 할머니, 그날 밤 그들은 헛간에서 잤다. 서로의 체온이 유일한 담요였다. 아침이 밝았다. 할머니는 그들을 밭으로 데려갔다. 일 시작이야. 게으르면 쫓아낼 테니.
민호와 지호는 망설임 없이 삽을 들었다. 가을 추수철. 논밭은 황금비드로 물들어 있었다. 그들의 손은 거칠어졌지만 마음은 가벼워졌다. 일 끝나면 할머니의 집으로 돌아와 저녁을 먹었다. 할머니의 이야기, 옛날 마을 풍경, 전쟁의 상처. 형제는 귀 기울였다. 할머니, 남편분은 어떤 분이셨어요? 지호의 질문에 할머니는 미소 지었다. 강했어. 나처럼 약한 나를 지켜준 사람이야. 시간이 흘렀다. 겨울이 다가왔다. 눈보라가 마을을 뒤덮을 때 형제의 사랑은 더 깊어졌다. 헛간에서 속삭이는 대화. 지호야, 우리가 여기서 살 수 있을까? 형, 할머니가 우리를 받아준 거야. 그게 가족이잖아. 하지만 마을 사람들은 소문을 퍼뜨렸다. 저 쌍둥이들, 이상한 사이래. 아이들이 헛간을 던지던 돌멩이, 어른들의 곁눈질. 민호의 가슴이 아팠다. 우리가 왜 태어났을까? 지호는 그를 안으며 속삭였다. 형을 사랑하니까 살아. 그게 우리의 이유야. 할머니는 그 소문을 알았다. 어느 눈 내리는 밤, 그녀는 형제를 불렀다. 너희들, 왜 그렇게 서로 붙어다니? 형제는 얼어붙었다. 민호가 떨리는 목소리로 말했다. 할머니, 저희는 서로 사랑해요. 남자로서 침묵이 집안을 채웠다. 할머니의 눈에 눈물이 고였다. 나도 알아. 눈빛으로 봐도 알지. 세상이 너희를 미워할 테지만 사랑은 잘못이 아니야. 그녀의 말은 따뜻한 불꽃이었다. 내 남편도 나처럼 세상이 용납 안 해준 사랑이었어. 하지만 우리는 살았어. 그날부터 할머니는 그들의 보호자가 되었다. 마을 사람들에게 저 애들은 내 가족이야. 함부로 말하지 마 라고 선언했다. 형제의 눈에 감사로 가득 찼다. 봄이 왔다. 벚꽃이 피는 논밭에서 그들은 함께 일했다. 민호의 웃음소리가 마을에 퍼졌다. 지호는 할머니에게 요리를 배웠다. 할머니, 이 김치찌개 맛있어요. 할머니는 웃었다. 내 덕에 내가 사는 맛이 나. 하지만 시련은 끝나지 않았다. 여름 무더위 속, 서울에서 온 아버지의 소식이 도착했다. 집으로 돌아오지 않으면 너희를 포기하겠다. 편지 한 장이 모든 걸 흔들었다. 민호는 울었다. 지호야, 우리가 잘못한 거야. 지호는 이를 악물었다. 아니, 형. 우리는 우리 사랑을 지킬 거야. 할머니가 편지를 읽고는 불에 태웠다. 너희 집은 여기야. 그 사람들이 안 오면 내가 내 부모가 될게. 가을이 다시 왔다. 추수철. 마을 축제에서 형제는 춤을 췄다. 서로의 손을 잡고 세상의 시선에도 불구하고 마을 사람들은 서서히 변했다. 저 쌍둥이들, 일 잘하네. 할머니의 미소가 그 변화를 이끌었다. 겨울, 눈 속에서 할머니의 병이 들었다. 형제는 밤낮 없이 돌봤다. 민호가 약을 끓이고 지호가 등을 토닥였다. 할머니, 괜찮으실 거예요. 할머니는 약한 손으로 그들의 손을 잡았다. 너희 덕에 내가 다시 살았어. 사랑은 이렇게 강한 거구나. 할머니의 병은 회복되었다.
봄. 그녀는 유언을 남겼다. 이 집, 이 땅, 너희 거야. 서로 지키며 살아. 형제는 울었다. 할머니, 우리는 영원히 여기 있을게요. 그들의 사랑은 이제 마을의 일부가 되었다. 세상의 편견 속에서도 그들은 피어났다. 사랑은 일꾼이 되어 모든 걸 이겨냈다. 봄바람이 산골을 스치며 새로운 잎사귀를 속삭일 때 민호와 지호의 일상은 조용히 변화를 맞이했다. 할머니의 집은 이제 그들의 피난처이자 사랑의 성이었다. 아침 해가 떠오를 무렵 형제는 함께 일어났다. 헛간의 좁은 공간에서 서로의 체온을 느끼며 눈을 뜨는 그 순간 세상의 차가움은 먼 추억처럼 느껴졌다. 오늘도 열심히 하자. 지호야. 민호의 부드러운 목소리가 헛간을 채웠다. 지호는 형의 뺨에 가볍게 입맞추며 대답했다. 응, 형. 할머니 이해. 밭으로 나서며 그들은 할머니의 그림자를 따라갔다. 김 할머니는 이제 그들의 어머니이자 스승이었다. 여기 씨 뿌려. 너무 깊게 하지마. 그녀의 손짓은 세월의 무게를 담고 있었다. 민호는 쟁기를 잡고 흙을 파헤쳤고 지호는 물을 길어다 부었다. 땀이 흘러내리는 등줄기, 서로를 힐끔 보는 눈빛. 그 일상 속에 사랑이 스며들었다. 마을 사람들은 여전히 수근거렸다. 저 애들, 밤에 헛간에서 뭐 하는지 몰라. 하지만 할머니의 단호한 시선이 그 소문을 막아주었다. 점심때, 할머니가 준비한 비빔밥을 먹으며 그들은 이야기를 나눴다. 할머니, 옛날의 마을 축제는 어땠어요? 지호의 호기심 어린 질문에 할머니는 눈을 감았다. 아, 그땐 젊었지. 남편과 함께 춤을 추고 마을 사람들과 노래 불렀어. 세상이 우리를 미워했지만 그 밤은 우리 거였어. 민호는 할머니의 손을 잡았다. 저희도 그런 밤을 만들고 싶어요. 할머니는 미소 지었다. 너희가 이미 만들고 있어. 사랑으로. 오후 일과가 끝나면 형제는 강가로 내려갔다. 물소리가 그들의 속내를 씻어주었다. 형. 서울 생각나. 지호의 물음에 민호는 고개를 저었다. 안나. 여기서 너와 할머니가 있으니까. 그들은 서로를 끌어안았다. 물결처럼 부드러운 포옹. 세상의 폭풍을 견디는 유일한 항구. 하지만 마음 깊은 곳, 불안이 스멀스멀 피어올랐다. 만약 마을 사람들이 더 미워하면 지호의 속삭임에 민호는 대답했다. 그럼 우리는 더 세게 사랑할 거야. 그날 저녁, 할머니가 불렀다. 너희들, 내 방으로. 그녀의 목소리는 평소와 달랐다. 방 안. 오래된 상자에서 꺼낸 사진 한 장. 젊은 할머니와 남편. 손을 잡고 웃는 모습. 이 사람이 우리 사랑의 증거야. 세상이 말렸지만 우리는 결혼했어. 너희처럼 형제의 눈이 커졌다. 할머니의 비밀이 드러난 순간 공기가 무거워졌다. 할머니도, 지호의 떨리는 목소리. 할머니는 고개를 끄덕였다. 그래. 나도 사랑 때문에 쫓겨났어. 이 마을이 나의 구원이 됐지. 그 고백은 그들의 마음에 문을 열었다. 민호는 눈물을 흘렸다. 할머니, 고마워요.
우리를 이해해줘서 할머니는 그들의 머리를 쓰다듬었다. 이해. 너희가 나를 살게 해줬어. 이제 마을 축제 준비하자. 너희가 주인공이야. 그 밤 헛간에서 형제는 속삭였다. 지호야. 우리가 할 수 있을까? 형. 할머니 믿고 가자. 여름이 다가왔다. 더위가 마을을 휘감을 때 축제 준비가 시작되었다. 민호와 지호는 무대를 짓고 등불을 달았다. 마을 아이들이 도와주러 왔다. 처음엔 수줍게, 하지만 형제의 미소에 웃음이 번졌다. 오빠들, 이거 어떻게 해요? 소녀의 질문에 지호는 웃으며 가르쳤다. 할머니는 멀리서 지켜보며 속으로 중얼거렸다. 이 애들, 마을의 빛이 되겠구나. 하지만 축제 전날, 폭풍이 몰아쳤다. 비가 무대를 무너뜨리고 등불이 꺼졌다. 마을 사람들은 포기했다. 올해는 안 돼. 그러나 형제는 포기하지 않았다. 밤새 비 맞으며 무대를 다시 세웠다. 민호의 손이 피투성이가 되었지만 지호가 감아주었다. 형. 쉬어. 아니, 이게 우리의 축제야. 새벽. 할머니가 합류했다. 나도 도울게. 세 사람의 손이 모여 기적이 일어났다. 축제날. 마을 광장은 사람들로 가득 찼다. 형제는 무대에 섰다. 민호의 노래, 지호의 춤. 서로를 향한 시선이 모든 걸 말했다. 마을 사람들은 박수를 쳤다. 저 애들 멋져. 할머니의 눈에 자랑스러움이 가득했다. 그 밤, 형제는 강가에서 속삭였다. 우리가 이겼어. 지호야. 아니, 사랑이 이겼어. 여름 끝자락. 태양이 지평선에 기울 때 마을은 평화로웠다. 하지만 민호의 마음속에는 그림자가 드리워졌다. 서울에서 온 편지. 아버지의 말. 돌아오지 않으면 너희를 아들로 인정 안 해. 그 말은 가시처럼 가슴을 찔렀다. 지호는 형의 변화를 느꼈다. 밥 먹을 때도, 일할 때도 민호의 미소가 희미해졌다. 형, 무슨 일 있어? 헛간에서 물었을 때 민호는 눈을 피했다. 아무것도 아니야. 할머니는 그 변화를 눈치챘다. 어느 오후, 그녀는 민호를 불렀다. 너, 마음에 무거운 게 있구나. 민호는 참았던 눈물을 터뜨렸다. 할머니, 부모님이 저희를 버리셨어요. 왜 우리 사랑이 잘못인가요? 할머니는 민호를 안았다. 그녀의 품은 따뜻한 흙냄새로 가득했다. 잘못이 아니야. 세상이 아직 모르는 거지. 나도 그랬어. 남편과 도망쳤을 때 내 부모는 나를 저주했어. 하지만 사랑은 기다려. 시간이 증명할 거야. 지호는 형의 고통을 공유했다. 밤. 헛간에서 민호를 안으며 속삭였다. 형. 우리가 함께라면 견딜 수 있어. 민호는 지호의 가슴에 얼굴을 묻었다. 너 없인 못 살아. 지호야, 그들의 사랑은 더 단단해졌다. 하지만 외부의 압력이 다가왔다. 마을 어른 하나가 할머니 집을 찾았다. 김씨. 저 쌍둥이들 때문에 마을 풍기문란해. 쫓아내. 할머니의 눈이 번뜩였다. 풍기. 그 애들이 내 집 지키고
밭 가꾸는 게 문란인가? 당신들 편견이 문제야. 그 사건 후 형제는 더 조심스러워졌다. 하지만 할머니의 지지가 그들을 일으켰다. 너희, 내일 서울 갈 거 아냐? 편지 답장해라. 민호와 지호는 고개를 저었다. 할머니, 여기서 살게요. 그러나 마음속 갈등은 컸다. 서울로 돌아가면 편안함이 있지만 사랑을 숨겨야 했다. 여기서는 사랑할 수 있지만 가난이 따랐다. 가을 바람이 불어오며 추수철이 다시 시작되었다. 논밭은 황금 물결로 출렁였다. 형제는 하루 종일 거두었다. 땀에 젖은 셔츠, 서로를 응원하는 말. 지호야, 이 쌀로 할머니에게 맛있는 죽 해줄까? 좋아. 형, 할머니 웃는 얼굴 보고 싶어. 일 끝나면 할머니의 저녁상. 오늘도 고생했어. 그 한마디가 보상이었다. 어느 날, 마을 축제 후유증으로 소문이 다시 피어올랐다. 아이 하나가 지호에게 돌을 던졌다. 이상한 오빠, 지호는 아프지 않았다. 하지만 민호는 분노했다. 왜 우리를 미워해? 할머니가 달려와 아이를 안았다. 애야, 그 오빠들은 좋은 사람이야. 너도 사랑 배워. 그날 밤 형제는 할머니에게 물었다. 할머니, 우리가 떠날까요? 할머니는 단호했다. 안 돼. 여기서 싸워. 사랑은 도망치지 않아. 겨울 준비로 집을 보수했다. 지붕에 새 지붕을 이고 벽에 흙칠을 했다. 손이 갈라지고 추위가 뼈를 파고들었지만 그 일은 그들을 단결시켰다. 형, 이 집이 우리 집이야. 지호의 말에 민호는 웃었다. 그래. 우리 셋의 집. 서울 편지의 답장은 짧았다. 우리는 여기서 행복합니다. 용서해주세요. 보내고 나서 민호의 마음이 가벼워졌다. 끝났어. 지호야, 하지만 진짜 시련은 겨울에 왔다. 할머니의 기침이 심해졌다. 의사 없는 마을. 형제는 눈속을 헤치고 약을 구하러 갔다. 길이 미끄러워 넘어지며 지호의 다리가 다쳤다. 지호야, 괜찮아. 민호의 눈물. 지호는 이를 악물었다. 형이에 가야 해. 약을 구해 돌아온 그날, 할머니는 약을 마시며 말했다. 너희 덕에 산다. 이제, 겨울 축제 준비하자. 마을 사람들 초대해. 형제는 놀랐다. 할머니, 몸이, 사랑이 약이야. 그 겨울. 집은 웃음소리로 가득 찼다. 마을 사람들이 왔다. 처음엔 어색했지만 따뜻한 국과 노래가 마음을 녹였다. 겨울의 끝자락, 눈이 녹아내리며 봄의 전조를 알릴 때 마을은 고요했다. 하지만 민호의 마음은 여전히 출렁였다. 아버지의 편지가 머릿속을 맴돌았다. 너희가 그렇게 산다면 후회할 거야. 그 말은 독처럼 스며들었다. 지호는 형의 불안을 느꼈다. 아침 일찍, 밭으로 가는 길에 물었다. 형, 아직도 서울 생각해. 민호는 한숨을 쉬었다. 생각 안 할 수가 없어. 우리가, 정상적인 삶을 살 수 있었을 텐데. 할머니는 그 대화를 엿들었다. 저녁상에서 그녀는 말했다. 정상,
세상이 정하는 정상은 가짜야. 진짜 삶은 사랑하는 대로 사는 거지. 민호의 눈에 눈물이 고였다. 할머니, 저희 사랑이 죄인가요? 할머니는 고개를 저었다. 그게 세상을 밝히는 빛이야. 나도 남편 사랑으로 죄인 됐지만 그게 내 인생의 보배야. 그날 밤 헛간에서 형제는 깊은 대화를 나눴다. 지호가 민호의 손을 잡았다. 형, 우리가 서울로 가면 어때? 숨기며 살아. 민호는 고개를 저었다. 아니, 지호야. 숨기는 삶은 죽음이야. 여기서 할머니와 함께 사랑하자. 그들의 입맞춤은 눈물 맛이 났다. 부드럽고 아프고 강렬했다. 봄꽃이 피는 날, 마을에 손님이 왔다. 민호의 사촌, 서울에서 온 청년, 형제들, 아버지가 걱정돼서 보냈어. 돌아오라고. 사촌의 말에 민호의 얼굴이 창백해졌다. 지호는 형을 지켰다. 우리는 여기서 좋아요. 사촌은 비웃었다. 좋아. 이 가난한 마을에서 게이 둘이서. 그 말에 할머니가 끼어들었다. 게이, 그게 뭐? 사랑하는 사람이야. 너처럼 차가운 놈이 무슨 사랑 알아? 사건은 마을 전체로 퍼졌다. 어른들이 모여 수근거렸다. 김씨 집에 이상한 애들. 형제는 밖으로 나가지 않았다. 민호는 침대에 누워 울었다. 지호야. 우리가 재앙인가? 지호는 형을 안았다. 아니, 우리는 축복이야. 할머니가 그렇게 말했어. 할머니는 행동으로 보여주었다. 마을 회관에 가서 말했다. 저 애들은 내 가족. 미워하면 나를 미워하는 거야. 그녀의 목소리는 산처럼 우뚝 섰다. 마을 사람들은 침묵했다. 한 어른이 나섰다. 김씨 말이 맞아. 애들 일 잘하고 착해. 그날 작은 변화가 시작되었다. 여름 더위가 다시 왔다. 형제는 일에 매달렸다. 논에 물대고 과일 나무를 돌보았다. 땀이 사랑의 증거였다. 형, 이 사과. 할머니 드리자. 지호의 미소에 민호는 웃었다. 사촌은 떠나며 말했다. 아버지한테 전할게. 너희 행복하다고. 그 말은 해방이었다. 가을, 추수 후 파티를 열었다. 할머니의 집에 마을 사람들이 모였다. 민호가 요리하고 지호가 노래 불렀다. 웃음소리가 밤을 채웠다. 한 아이가 지호에게 다가왔다. 오빠, 춤 가르쳐줘. 지호는 아이를 안고 돌렸다. 민호는 멀리서 보며 속으로 중얼거렸다. 이게 우리 삶이야. 하지만 겨울 전에 큰 시련이 왔다. 아버지가 직접 마을로 왔다. 눈보라 속 집 문을 두드리는 소리. 민호, 지호. 나와. 아버지의 목소리는 분노로 떨렸다. 형제는 떨며 나갔다. 아버지. 민호의 말. 아버지는 그들을 노려보았다. 너희 때문에 집안이 망신이야. 당장 서울로. 지호가 앞을 막았다. 아버님, 저희는 여기서 삽니다. 사랑합니다. 아버지의 손이 날아왔다. 민호의 뺨이 붉어졌다. 할머니가 달려나왔다. 이게 무슨 짓이야. 내 집에서 폭력을. 아버지는 할머니를 보았다.
당신이 저 애들 보호하는 그 할멈이군. 할머니는 단호했다. 그래. 이 애들 내 아들들이야. 당신 사랑 모르는 놈이 무슨 부모야? 아버지는 돌아섰다. 후회할 거야. 눈보라 속 사라지는 뒷모습. 형제는 할머니 품에 안겨 울었다. 할머니, 고마워요. 그날 밤 지호는 민호에게 말했다. 이제 끝났어. 우리는 자유야. 민호는 고개를 끄덕였다. 사랑하자. 영원히. 봄이 다시 피어나 마을을 물들일 때 민호와 지호의 마음은 새싹처럼 돋아났다. 아버지의 방문 후 그들은 더 강해졌다. 일상은 평화로웠다. 아침에 일어나 할머니와 함께 밭을 가는 길. 새소리가 그들의 노래였다. 지호야. 오늘 뭐 할까? 민호의 장난기 어린 말에 지호는 웃었다. 할머니 기쁘게 해줄 일. 할머니의 건강은 여전했다. 그녀는 이제 마을의 지도자처럼 행동했다. 너희 학교 갔어? 형제는 고개를 저었다. 서울에서 그만뒀어요. 할머니는 생각에 잠겼다. 그럼 여기서 배워. 삶이 선생이야. 그녀는 책을 꺼냈다. 오래된 시집. 남편이 남긴 것. 이 시 읽어봐. 사랑에 대한 거야. 민호가 읽었다. 바람처럼 스치고 비처럼 내리는 사랑. 지호의 눈이 반짝였다. 여름. 마을에 변화가 왔다. 젊은이들이 도시에서 돌아왔다. 그중 하나. 태민이라는 청년. 그는 형제에게 다가왔다. 너희 이야기 들었어. 용감해. 태민은 서울에서 비슷한 사랑을 겪었다. 나도. 남자를 사랑해. 그 고백은 새로운 우정의 시작이었다. 세 사람은 강가에서 이야기를 나눴다. 세상이 변하고 있어. 우리도 변화를 만들자. 할머니는 그 모임을 지지했다. 너희들, 마을 도서관 만들자. 책으로 사람들 마음 열어. 형제는 열심히 했다. 나무를 모아 선반을 짓고 책을 모았다. 마을 아이들이 모여들었다. 오빠, 이 책 재미있어? 민호는 웃으며 읽어주었다. 지호는 그림을 그려주었다. 도서관은 사랑의 공간이 되었다. 하지만 가을, 소문이 다시 피어올랐다. 누군가 서울신문에 제보했다. 산골마을 게이 쌍둥이. 기자들이 왔다. 플래시가 터지며 형제는 당황했다. 왜 우리를? 민호의 떨림. 할머니가 기자들을 막아섰다. 이 애들 사생활 존중해. 사랑 이야기 쓰려면 진심으로 써. 기자는 할머니의 이야기를 듣고 떠났다. 신문 기사가 나왔다. 사랑의 산골. 과부와 쌍둥이의 이야기. 마을은 유명해졌다. 사람들이 찾아왔다. 축하해요. 형제는 부끄러워했다. 하지만 그 관심은 변화를 가져왔다. 마을 어른들이 사과했다. 미안해. 우리 편견이었어. 겨울. 눈이 쌓일 때 할머니의 생일이 왔다. 형제는 선물을 준비했다. 민호가 짠 스웨터. 지호가 쓴 편지. 할머니, 당신이 우리 어머니예요. 할머니는 울었다. 너희가 내 삶의 선물이야. 마을 사람들이 모여 파티를 열었다. 노래와 춤, 웃음이 밤을 밝히고 그 겨울밤
형제는 헛간에서 속삭였다. 지호야. 우리가 꿈꾸던 삶이야. 응. 형. 영원히. 봄바람이 다시 불어올 무렵 마을은 새로운 생기를 띠었다. 도서관은 아이들로 북적거렸다. 민호와 지호는 선생이 되었다. 오늘은 사랑에 대한 이야기야. 민호의 목소리가 방을 채웠다. 아이들은 눈을 반짝였다. 사랑은 어떤 거예요? 지호가 대답했다. 서로를 지키는 거지. 할머니는 멀리서 지켜보았다. 그녀의 주름진 얼굴에 미소가 번졌다. 이 애들. 내 꿈을 이뤘어. 태민과 함께. 그들은 마을 축제를 계획했다. 이번엔 LGBT 테마로. 태민의 제안에 형제는 망설였다. 마을 사람들이 할머니가 말했다. 해보자. 변하는 용기에서 와. 여름. 축제 날. 무지개 깃발이 걸리고 노래가 울렸다. 마을 사람들은 처음엔 어색했지만 곧 춤을 추었다. 좋아. 한어른의 외침. 기자들이 다시 왔다. 이번엔 긍정적이었다. 산골의 사랑혁명 전국 뉴스에 나갔다. 하지만 성공 뒤에 그림자가 있었다. 일부 보수단체가 항의했다. 마을을 타락시켰다. 시위대가 왔다. 형제는 두려웠다. 할머니, 우리 때문이에요. 할머니는 문 앞에 섰다. 타락, 사랑이 타락인가? 당신들 가세요. 그녀의 용기에 마을 사람들이 모였다. 우리 마을 지켜. 시위는 물러갔고 마을은 더 단결되었다. 가을, 수확이 풍성했다. 형제는 웃었다. 이게 사랑의 열매야. 겨울, 할머니의 병이 다시 왔다. 이번엔 심각했다. 의사가 쉬어야 해 라고 했다. 형제는 밤낮 없이 돌봤다. 민호가 약 끓이고 지호가 이야기 해주었다. 할머니, 옛날 이야기 해주세요. 할머니는 약하게 웃었다. 너희가 내 이야기야. 병실 같은 집안. 할머니의 숨소리가 약해졌다. 민호와 지호는 번갈아 그녀 곁을 지켰다. 할머니, 괜찮으실 거예요. 민호의 손이 떨렸다. 지호는 창밖 눈을 보며 기도했다. 마을 사람들이 음식을 가져왔다. 김씨. 힘내. 그 연대가 할머니를 지탱했다. 봄. 할머니가 회복되었다. 너희 덕이야. 그녀는 유언장을 썼다. 이 모든 게 너희 거. 형제는 울었다. 할머니, 같이 살아요. 여름. 마을은 번영했다. 관광객들이 왔다. 사랑마을로 유명해졌다. 하지만 민호의 내면 갈등이 터졌다. 지호야, 우리가 할머니 부담 준 거 아냐? 지호는 안았다. 아니. 우리는 그녀의 기쁨이야. 그들의 사랑은 시험을 견뎠다. 가을, 축제에서 민호가 연설했다. 사랑은 차별 없어요. 우리처럼 박수가 터졌다. 겨울, 할머니가 말했다. 너희. 결혼해. 마을에서 형제는 놀랐다. 할머니, 내 축복받아. 마지막 겨울, 결혼식이 열렸다. 마을 전체가 증인. 민호와 지호, 손잡고 서서. 영원히 사랑해. 할머니의 눈물. 내 가족이야. 봄.
새로운 시작. 형제는 집을 확장했다. 도서관을 키우고 아이들을 가르쳤다. 시간이 흘러 그들의 사랑은 전설이 되었다. 할머니는 평안히 떠났다. 고마워. 애들아, 유언대로 마을은 그들의 것이었다. 민호와 지호, 이 제 30대. 서로의 손잡고 산책한다. 지호야. 후회 없어. 없어. 형. 이게 우리의 삶. 사랑은 일꾼이 되어 모든 걸 이겼다. 세상은 변하고 그들은 영원했다.